왜? 아이고. 어디? 이거 다 따개비야. 이거 울릉도에 먹어. 이거 다 따개비야. 맞네. 이거 봐봐. 근데 따개비네. 안 돼. 칼로 해야 돼. 안 돼. 해야 돼, 안 돼. 여보 이거 만져봐. 이거 징그러 움직여. 그게 뭐야? 말미잘하네요. 먹는 거야? 뭔데? 아니, 말미잘이래. 봐라. 아이, 움직여. 야, 이거 봐. 어머 이거 뭐야? 이거 뭐야? 이거 찍어 이거. 오 이거 뭐야? 군소, 이거 뭐야? 아는 것도 많아. 어우 달팽이같이 군소. 이거 뭐 색깔 나온 보라색 맞아. 그거. 색깔 나오는 군소. 색깔이 나와? 아니, 물 먹물 저기 저 파란 거 그저. 오래 살아라. 거기서 담겨 나. 어머나 진짜? 엄마 2마리구만. 2개네. 2마리였네. 그 2마리야. 응. 뿔도 있어 뿔. 신기하다. 이 달팽이야. 그냥 징그러워, 달팽이 근데. 같이 생겼네. 아우 짜. 짜지 씨. 아우 미끄럽다. 딸기 많다. 뭐 이런 게 그거 아니야. 막 따고 싶어. 아이 그냥 오래 살게 돼요. 아니 저 먹어야 돼. 저 바위에 붙은 거 여보 저거 다 따개비야. 다 따개비야. 야 여기 가지 마. 여기 되게 미끄럽다. 여기 시원하다. 미역 있던 자리라래. 아 그러네. 나 미역 밟고 있었네. 와 이런 데가 있네. 신기해라. 이거 신기하다. 안 닦고 그런가 봐 이제야. 이거 봐봐. 이건 체험하스 본 거 같아. 얘 봐봐. 뭐인디? 이거 아까 움직인 거 이게 크다. 엄마 아씨 징그러. 징글러. 아니 안에 무슨 당면 같이 있나? 너는 이 화면이 선명하고 좋다. 으. 이게 좋다 먹어. 아 맑아. 신기해. 이거 다 따개비야. 이거 먹는 거야. 따개비 진짜? 칼국수 이거. 나는 못 먹는 것들이네. 너 먹었었잖아. 어우 저거 저기도 따개비 누나랑 와서 너 따라 엄청 많. 군수 왜 이렇게 많아? 에? 나 이거 처음 본다. 여기도 군수잖아. 이거. 그러니까 여기 또 있네. 이거. 뚱뚱한 거 보소. 징그러. 저러면 징그럽더라. 그냥 오래 살라고. 맛없게 생겼나 보다. 이거 따먹고 있잖아. 이거 미역. 엥? 미역이야. 미역이야. 시원하다. 금소 엄청 많아 저기. 난 처음 본다 태어나서 저런 거. 나도 여기서 금소인가 뭐 처음 보는데. 오 굉장히 이런 데가 다 있어. 여기 전에 따개비 땄어 이런 거. 어우 더 있는데. 이거는 또 뭐노? 이거 소라야? 안 움직이는데? 움직이면 아니야. 껍데기야. 무슨 껍데기. 뭐 이거 뭐노? 뭐독 있는 거 아니야? 시원해. 뭐 알맹이 나왔나 봐. 왜 저기 구멍이 뚫려 있대? 미역이라 미역이야. 아이쿠. 미끄러. 대가리 안 깨게 조심해야지. 어우 씨발 친구. 뭐야 이게 다?
뭐야 저 엄마 성게 있어. 나 성게 처음 보는데 여기 이렇게 있는 거? 오씨 개따 같겠다. 그러니까 성게 그리고 하나 둘 성게 왜 이렇게 많아? 그네 셋? 넷? 무서운디? 오이씨 깜짝아. 뭐야 이게? 아따 섞이시대요? 뭐 상한 건가 봐. 그냥 상할 수가 있나? 어디 갔어 저 인간은. 바다 되게 좋아해. 위에 하나 두 개. 걔 왜 나왔냐? 나온 게 아니라 저거 물 빠졌어서 가지고. 엄매 왜 뒤집어 있어 얘? 지 혼자 뒤집었다 군소? 봤어? 쟤가 쟤야? 배가 저렇게 생겼어? 응. 배영 하나 보지 배영. 배영. 다시 뒤집는 거 같긴 한데. 신기하다. 졸라 이런 거 욕심이 생겨나. 먹기 싫게 생겼다. 진짜 저거는 오래 저건 안 달았다. 먹겠지. 아니 먹는 사람 있을 거 아닌가? 아유 저건 먹어. 아, 난 나는 다 먹을 수 있는 거. 이내 바다 거는 못 먹는다. 바다 고기. 나 징그러. 넌 뭐 해산물 원래 안 아니 이런 미끄덩한 걸 어떻게 먹어? 너는 해산물 원래 안 돼. 응, 안 먹지. 돌같이 이거 따따개비야 이거야. 따개비야. 난 타. 나 이렇게 가까이서 이런 거 보는 거 처음이야. 그래? 다시 또 뭐 조절했네. 성게 또 있네 저기. 어디? 저기 구석 보여? 여기. 저기. 아 있네. 응. 새끼다 새끼 더 커야 쪼만하지 저. 돼. 네, 더 커야 돼. 무럭무럭 자라거라. 커서 입으로 들어와다오. 잉? 누구 입으로든 들어간다. 어우 저거 많고. 뭐가? 아우 아우. 쥐새끼 같아. 와 진짜. 진짜 크지? 나 그냥 저건 줄 알았는데. 미역 어, 약간 그건 줄 색깔이 알았는데. 같으니까 피가 안 나. 그냥 달팽이 같아. 달팽이 아니야? 바다 달팽이? 그건 골뱅인가? 그렇지. 응, 달팽이 같지. 응. 아, 징글라고. 야, 오래 살라 혀. 징글라고 조심해라 이거 다 미역이다. 여기 따개비가 엄청 많다. 까물까물해. 여기도 다 따개비가 커. 이리 와봐.
응. 아씨 힘들어.